금실 좋은 부부가 살았어. 근데 남편이 어부야, 어부. 근데 아이고 세상에 기폭의 꿈을 싣고 온다고 그냥 어부가 배를 타고 항해를 떠났어. 근데 웜에 풍랑을 만나가지고 세상에 배가 헛가닥 뒤집혀갖고 남편이 실종이 돼버린 거야. 그래서 날마다 바위에 앉았고 여보 그러고 울었어. 그렇게 날마다 우니까 어머 하늘이 감동을 해갖고 파도에 실려갖고 남편이 시체가 돼서 온 거야. 우리 여보 왔네 딱 그랬는데 세상에 바닷가에서 생선들이 남편 거시기를 다 물어 뜯어버린 거야. 부인이 울면서 하는 말이 어메 살아도 나는 못 살아 살아도 나는 못 살아